అందరికీ హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు టాపిక్ వచ్చేసి ప్యాషన్ ప్రో BS4 అనమాట. దీనికైతే 4 కప్ సెట్, అలాగే ఫ్రంట్ వీల్ బేరింగ్స్, ఫ్రంట్ బ్రేక్ షూలు, అలాగే ఫుల్ ఇంజన్ చేయాలి, అలాగే చైన్స్ ప్యాకెట్లు, సైడ్ బ్యాగ్స్, టోటల్ వర్క్ అయితే బండి కొంచెం మన కండిషన్కి అయితే తీసుకోవాలన్నమాట. మొత్తానికి అయితే దీని సౌండ్ కూడా చూసేయండి ఒకేసారి. ఓకేనా ఫ్రెండ్స్, మొత్తానికి అయితే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా కామెంట్ చేయండి ఎలా ఉంది ఏంటి అనేది అయితే. ముందుకైతే వీడియో అయితే చూసేయండి. ఓకేనా, వాటర్ వాష్ చేపించేసి మీకైతే ఫ్రెండ్స్ చూడండి, వాటర్ వాష్ చేపించేసి అనమాట. ఇదే వాటర్ వాష్ షాప్ అయితే ఇదనమాట. దీనికైతే ఏదో కరెంట్ అయితే పోయినట్టుగా ఉంది, చూస్తున్నాను అనమాట. ఓకేనా, మొత్తానికి అయితే వాషింగ్ అయితే చేపించేసేసి మన షాప్ దగ్గర తీసుకెళ్ళేసి మీకైతే చూపిద్దాం అన్నమాట. ఓకేనా, మొత్తంగా అయితే చూసేయండి. ఓకేనా ఫ్రెండ్స్, ముందుగా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా కామెంట్ చేయండి మీకు ఎలా అనిపిస్తుంది ఏంటి అయితే. మన వీడియోస్ అయితే రావడానికి కొంచెం లేట్ అవుతుంది, నా ఫోన్ కొంచెం బాగాలేదన్నమాట. ఇప్పుడే కొంచెం కొత్త ఫోన్ తీసుకున్నాను, దీంట్లో కొంచెం యాప్స్ అన్ని ఎక్కించుకోవడానికి కొంచెం లేట్ అవుతుంది. ఫ్రెండ్స్ మొత్తంగా అయితే షాప్ దగ్గర అయితే వచ్చేసామన్నమాట. చూడండి, వాషింగ్ అయితే మొత్తంగా అయితే చేపించేసాను అనమాట. ఇంకా 1 by 1 ఓపెన్ చేసి మీకు చూపిస్తాను చూడండి. ఫ్రెండ్స్ చూడండి, మొత్తంగా అయితే ఇంజన్ అయితే ఓపెన్ చేశాను. బండి పక్కన పెట్టేసి ఇక్కడ ఒక చిన్న మనకు మెట్లు ఉన్నాయన్నమాట, ఒక 2-3 మెట్లు. అక్కడైతే 2 టైర్లు వేసేసి దాని మీద కూర్చోబెట్టేశారు అనమాట. ఇప్పుడు మీకు 1 by 1 అయితే ఓపెన్ చేస్తూ చూపిస్తాను, చూసేయండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ, ఇలాగే సపోర్ట్ చేయండి.
ఫ్రెండ్స్ చూడండి, మొత్తానికి అయితే వర్క్ అయితే కంప్లీట్ అయిపోయింది. వాటర్ వాష్ కూడా చేపించేసి షాప్ దగ్గరికి అయితే తీసుకొచ్చి మీకు అయితే అవుట్లుక్ అయితే చూపిస్తున్నాను అనమాట. మొత్తానికి అయితే అవుట్లుక్ కూడా చూసేయండి, అలాగే స్టార్టింగ్ కూడా చూసేయండి. ఓకేనా. ఇక్కడైతే మనకైతే వాటర్ అయితే వస్తుందన్నమాట. ఎందుకు వస్తుంది ఏంటైతే తెలిస్తే కామెంట్ చేయండి, అలాగే సపోర్ట్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ అయితే మొత్తం అయితే చూసేయండి, మనకు బండి మొత్తం అవుట్లుక్ ఎలా ఉంది ఏంటి అని అయితే. ఓకేనా. కానీ ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా కామెంట్ చేయండి ఎలా ఉంది ఏంటి అని అయితే. మీరు ఎక్కడి నుంచి చూస్తున్నారో కింద అది కూడా కామెంట్లో మెన్షన్ చేయండి. ఓకేనా ఫ్రెండ్స్, థ్యాంక్ యూ. ఇలాగే సపోర్ట్ చేయండి.